চাটগাঁইয়া হতা না বুঝে সিলেটা জামাই। দেশ বিদেশে বেটাগিরি, আমরা হক্কল সিলেটি। হ্যালো ভিউয়ার্স, আমি কামরুল এ রাসেল। আজকে বাংলাদেশর খুবই জনপ্রিয়, খুবই খুবই ফেমাস শিল্পী বেলু আফরোজা আফার লগে বইছি থুড়া কথা কইবার লাগিয়া। আমি সিলেটি ফুয়া, জিকাই পয়লা তান দেশর বাড়ি কই। আফা, আপনার দেশর বাড়ি কই? চিটাগং, চাটগাঁইয়া, ফুল হাউস চাটগাঁইয়া। চিটাগাং, চাটগাঁইয়া। তো চাটগাঁইয়া বেলি আফারে খুব একটা জিনিস আমি জিকাই। আফা, সিলেটি হাতকরা খাইছইন নি? হাতকরা? ইবা আবার কি জিনিস? হাতকরা কি জিনিস? আফা, সিলেটর চা তো অবশ্যই খাইছইন। হ্যাঁ, চা তো খাই। চা খাই। আফারে আরো দুইটা জিনিস জিকাইলাই, সিলেটর হাতকরা তো খাইছইন না, তাইলে সিলেটর চা তো চিটাগাঙ্গো আছে। আচ্ছা, বাদ দেই, আমরা গানো যাইগি, যেহেতু গানর মানুষ, গানর কথা কই তান লগে। আফা, আপনার সিলেটর কোন কোন গীতিকারর গান ভালা লাগে? সবারই ভালো লাগে, কারটা ভালো লাগে না এটা বলেন। সিলেটের গান শুধু আমাদের বাংলাদেশে না, আমি বলবো পুরা বিশ্বে প্রতিটা কান্ট্রিতেই মানে সিলেটি গান গাওয়া লাগবো, এরকম একটা ব্যাপার আছে। সো সিলেটের গান অনেক জনপ্রিয়। চিটংয়ের গান যেমন, চিটংয়ের আঞ্চলিকগুলো যেমন জনপ্রিয়, সিলেটের প্রত্যেকটা মানে আচ্ছা, সিলেটের গান জনপ্রিয়, আপনার জানা মতো উল্লেখযোগ্য দু একজন গীতিকারের নাম বলতে পারেন? এবং কোন গানগুলো সবচেয়ে বেশি ভালো লাগে আপনার? সিলেটের দু একটা গানের কলি আপনি বলেন। শাহ আব্দুল করিম, শুরুতে বলতে গেলে কিন্তু মানে ওনার কথা প্রথমেই চলে আসে। হ্যাঁ, তো ওনার কোন গানটা জনপ্রিয় না, আপনি বলেন। হ্যাঁ, একটা মানে কোন গানটাকে ফেলে কোন গানটার কথা বলবো আমি? হ্যাঁ, আজকেও কিন্তু আমি গাইছি। তো এই তো। আপনার এই গানটা কেমন লাগে? ওই যে আমরা হক্কল সিলেটি, এই গানটা শুনছেন নি আপনি? আমরা বেলি আফার কাছ থেকে চিটাগাঙ্গর পিওর র চাটগাঁইয়া ভাষায় একটা গান বা দুইটা গানের কলি শুনমু, র। এটা লন্ডনের একটা মেমোরি হিসাবে রাখমু। মনে করেন, ছেলে হচ্ছে সিলেটের আর মেয়ে হচ্ছে চিটংয়ের। হ্যাঁ, তো দুজনের যখন বিয়ে হলো তখন এই গানটা আসে আর কি। আরে চাইছিতি বিয়া দিয়ে বাপ আর মাই, চাটগাঁইয়া হতা না বুঝে সিলেটা জামাই। আরে চাইছিতি বিয়া দিয়ে বাপ আর মাই, চাটগাঁইয়া হতা না বুঝে সিলটি জামাই। সুরমা গাঙ্গের পারে বাড়ি, শাহজালালর উত্তরসূরি, দেশ বিদেশে বেটাগিরি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলটি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি। শিখে ফেলছি, বাহ। অসংখ্য ধন্যবাদ বেলি আফরোজ আফারে, এত নাইসলি তাইন যে তান চাটগাঁইয়া আর সিলেটির লগে অ্যাডজাস্ট করিয়া, আমি কিন্তু শুদ্ধ ভাষায় কথাই বলিনি ওনার সাথে, একদম সিলেটি ভাষায় কথা বলেছি। তার মানে আমার প্রত্যেকটা কথা তিনি কিন্তু বুঝতে পেরেছেন, তার মানে সিলেট সম্পর্কে ওনার যথেষ্ট ধারণা রয়েছে। সিলেট মাততাম পারি। আপনি পারেন নি? পারি, পারি। দুইটা কথা আমরা দর্শকের উদ্দেশ্যে। কিছু কিছু শিখছি। দুইটা কথা আমরা দর্শকের উদ্দেশ্যে সিলেটি ভাষায় কই। কিতা কইতাম? বালা বুরা কিতা কইতাম? বালা নি। একটু শিখাই তো দেন। পয়লা চিটাগাঙ্গি ভাষার থেকে শুরু করুন, যেটা আপনি চিটাগাঙ্গি ভাষায় কইতা, ওটা আপনি সিলেটি ভাষায়। অ্যাকচুয়ালি ব্যাপারটা হচ্ছে, সিলটি মাত আর সিটেঙ্গা মাত দোনো এক। হ্যাঁ। দর্শক, সিলেটি আর চিটাগাঙ্গি, সিলেটি, আহত আর নিহত। দর্শক, সিলেটি আর চিটাগাঙ্গি প্রায় পাশাপাশি, যেলা সিলেটি মাতটাও বাংলা ভাষার লগে মিলানি বড় কষ্ট, চাটগাঁইয়া ভাষা তো আরো কষ্ট। চাটগাঁইয়া ভাষায় একটা কবিতা কইতা পারবা নি আফা? আঁই এখন চাটগাঁইয়া ভাষাত এখন হতা অইলে এখন উগ্গো মানুষ এখন হনো কিছু বুঝতো না। যারা অনরা চাইতা লাগুন, লন্ডনের ব্যাক প্রবাসী অক্কলরে আঁই বেলি আফরোজর পক্ষত্তুন বহুত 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 শুভেচ্ছা। অনরা বেক্কুন দোয়া করিবেন আল্লায়। Thank you. Thank you, বেলি আফারেও thank you. দর্শক, আপনারারেও thanks দেওয়ার কিচ্ছু নাই, কারণ আপনারা ঘরর লক্ষ্মী। আপনারা আমারে লাইক কমেন্ট দেইন দেখিয়াই তো আমি আপনারার কামরুল এ রাসেল। অসংখ্য ধন্যবাদ বেলি আফা আপনারে। আল্লাহ হাফেজ।